네, 감사합니다. 정식으로 인사드리겠습니다. 오늘 딱 구리의 안성맞춤 안성원입니다. 반갑습니다. 네, 아니 이쪽에는 왜 이 바깥에 계셔요? 이쪽에는 의자가 없습니까? 정말 많은 분들 와주셔가지고 아이고야. 저쪽에도 계시네. 그쪽에 의자가 없죠? 내년엔 좀 일찍 오십시오. 네, 이렇게 구리 유채꽃 축제, 우리나라에서 봄을 알리는 가장 아름다운 축제죠. 구리 유채꽃 축제에 초대해 주셔가지고 성훈이가 성훈이 만극합니다. 네, 오늘 사진 많이 찍고 잘 즐기셨어요? 네, 8일부터 이제 오늘까지 계속 유채꽃 축제가 함께 했는데 잘 즐기셨죠? 지금 좀 쌀쌀합니까? 날씨? 괜찮으십니까? 네, 노래를 많이 준비해가지고 오늘 이제 유진 씨 무대도 남았고 불꽃쇼까지 준비가 되어 있으니까 끝까지 잘 즐겨주실 거지요? 네, 고맙습니다. 다음 곡은 좀 따뜻한 노래 한 곡 준비했는데 구리에 유채꽃이 있고 그리고 또 코스모스가 있죠. 또 제 노래 중에 구리 유채꽃처럼 아름다운 노래가 하나 있는데 엄마꽃이라는 곡이 있거든요. 엄마꽃 한 곡 선물해드리겠습니다. 이렇게 흔들어 볼까요? 이니어의 리버브 조금만 빼주세요. 오래된 사진 속에 어여쁜 당신의 얼굴 청춘의 달콤했던 꿈들은 모두 과거로만 남아버렸나 아들 딸을 키우시느라 버려야만 했던 것들 후회한 적 없으시다는 나밖에 모를 사람 꽃이 피었네 꽃이 피었네 우리 엄마 젊었을 적에 눈물이 나요 눈물이 나요
그리고 고맙습니다. 네, 감사합니다. 날씨가 조금 이제 서늘해진 것 같아가지고 지금 저녁 시간이라 이 노래 준비했는데 괜찮으셨습니까? 네, 고맙습니다. 노래 괜찮지요? 그 듣는 분들은 다 좋아하시는데 부를 때 제가 엄마를 하도 찾아가지고 목이 메거든요. 물 한 모금 해도 되겠습니까? 네, 유채꽃에 물 좀 주겠습니다. 시작! 고맙습니다. 네, 제가 여기 달고 왔거든요, 유채꽃을. 보이세요? 네, 여기 달고 오고 여기도 달고 오고 이렇게 다 달고 왔는데 절대 여기 구리 시민분들 많이 계시죠? 구리 시민분들? 네, 많이 계셔요. 네네네. 그리고 오늘 구리에 놀러 오신 관광객분들, 네, 우리 팬분들까지. 네, 절대 계셔서 말씀드리는 건 아니고요. 오늘 여기 구리 온다고 그저께 그 갤러리아라고 있잖아요. 거기 가서 옷을 하나 빼입었는데 이게 다 백화점 거를 다 리폼을 해가지고 꽃도 백화점 거라 그 내년 한 번 더 못 오면 적자입니다. 네, 농담이고 이렇게 구리 온다고 예쁘게 빼입었는데 괜찮지요? 네, 요 옷하고 그리고 유채꽃 같은 제 얼굴 좀 보여드리려고 다음 노래 할 때 좀 내려갈 건데 네, 잘 보이실지 모르겠어요. 근데 여기 많이 쳐져 있어가지고 만약에 내려갔는데 너무 반가워서 막 일어나시거나 움직이시면 다칠 수가 있잖아요. 그대로 앉아 계시면 제가 좀 많이 돌아다닐 테니까 그대로 앉아 계실 수 있죠? 네. 그리고 두 번째는 너무 반가워서 이렇게 막 이렇게 만지시면은 저도 같이 만져요. 그러니까는 네, 반가우면은 하이파이브 인사로 해주실 수 있죠? 네, 그러면은 다음 노래 여러분들이 아실만한 메들리로 가보겠습니다. 고맙습니다. 렛츠고! 자, 첫 곡은 우연입니다. 나이트 클럽에서 우연히 만났네. 첫사랑 그 여자를 추억에 흠뻑 젖어 함께 춤을 추었네. 철없던 세월이 그리워. 행복하냐 물었지. 아무런 말도 없이 눈물만 뚝뚝뚝 흐르는 그 사랑. 난 벌써 용서했다고. 난 벌써 잊어버렸다고 말을 해놓고 안아주었지. 정말 행복해야 된다고. 정말 행복해야 된다고. 자, 내려봅시다. 렛츠고. 박수. 반갑습니다. 아리아리아리 동동 스리스리스리 동동. 반갑습니다. 박수. 잘났다고 못났다고 누가 말했나. 서로 믿고 사랑하면 그것이 멋진 인생. 많고 많은 사람 중에 우리 만남은 하늘에서 내려주신 천생연분일세. 아리라 스리라
살아도 내 사랑 100년을 살아도 내 사랑 나는 구리가 좋더라 이제부터 봄나게 살 거야 누가 누가 큰 소리 치고 살게 할 거야 따라와 따라와 아무데나 해줄 거야 따라와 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 아무 걱정하지 말고 따라와 하루를 살아도 멋지게 살 거야 봄나게 살 거야 봄나게 살 거야 올라가야 돼요. 아유 고맙습니다. 꽃을 또 주셔가지고 아이고 네 잘 보관했다가 잘 챙겨가겠습니다. 잠시만요. 이게 안 들려가지고 여기 왜 안 들리죠? 인이어가 안 들리는 한번 체크해 주실 수 있나요? 네. 실물이 낮죠? 네, 그 TV에서 보면 이상하게 키도 좀 작게 나오고 입도 좀 튀어나와 보이는데 왜 웃으셔요? 네, 실물 보니까 괜찮죠? 네, 구리에서 와서 보니까는 안성원이 실물 보니까 유채꽃처럼 예쁘더라 해주실 수 있죠? 고맙습니다. 아유 숨이 차가지고 네 감사합니다. 요거 한 번만 바꾸겠습니다. 시작. 자, 안성원 팬클럽 목소리가 작아. 다시 한번 시작. 고맙습니다. 우리 성훈이 좋겠다. 정말. 제 롤모델이 조영구여가지고요. 네. 물 한 모금 해도 되겠습니까? 구호 안 하셔도 돼요. 그 혹시 오늘 훈현이 저희 팬클럽 카페 가입하신 분 있어요? 많이 하셨네요. 네, 특별히 오늘 구리시에서는 가입비가 없습니다. 근데 탈퇴비가 구리시에 저한테 집 한 채는 주셔야 돼가지고 탈퇴가 안 되거든요. 괜찮으시겠어요? 안성훈이 구리시 팬클럽으로 활동해 주실 겁니까? 고맙습니다. 그러면 노래 열심히 더 하겠습니다. 네, 오늘 구리에 또 소개를 해드릴 분들이 있어가지고 제가 항상 모시고 있는 소녀 그리고 간혹 낑겨 있는 소년 훈이애니 팬클럽 오셨습니다. 고맙습니다. 네, 고맙습니다. 네, 항상 어딜 가나 같이 다녀주셔가지고 혼성 그룹으로 활동하고 있거든요. 다음 노래는 이제 오늘 구리시에서 만난 여러분들과 그리고 또 관광객분들, 시민분들과 이 순간을 평생 기억하고 싶어가지고 구리시가 그렇잖아요. 우리의 꼭 친구 같잖아요. 그래서 그대 내 친구여라는 곡 한 곡 준비했거든요. 이 노래 한 곡도 들려드리겠습니다. 근데 이 노래가 마지막 곡이어가지고 이 노래 끝나고 아쉬우시면 오늘은 앵콜 말고 구리 해주실 수 있습니까? 네, 그럼 일단 마지막 곡인 척 그대 내 친구여 들려드리겠습니다. 어둠 속에서 혼자 울고 있을 때 나의 손을 꼭 잡아준 사람 비바람 불어도 늘 곁에 있어준 사람 그건 바로 당신이었어. 내 삶이 때론 노래가 되고 때론 서글픈 사랑이 되어 황금빛 노을 푸른 파도 위를 달리는 바람이
사랑이 돼요. 황금빛 하늘을 달리는 바람이 되고 싶소. 내 친구야 내 사랑아 나 죽어도 구리지 않으리. 평생을 사랑해도 아직도 그리운 사람 그대 내 친구야 내 사랑아 나 죽어도 그리지 않으리. 평생을 사랑해도 아직도 그리운 사람 그대 내 친구여. 구리는 내 친구여. 네, 좀 위로가 되셨죠? 고맙습니다. 물 한 모금만 더 되겠습니까? 네, 구리 세 번 외칠까요? 시작. 고맙습니다. 그 자연과 도시가 어우러진 곳 중에 가장 아름다운 곳이 구리시죠? 그래서 올해 제 목표가 그리고 또 앞으로 제 장래희망이 구리시 홍보대사입니다. 그래가지고 네 홍보대사 되면 요 옷 입고 위촉식 꼭 받을 준비를 하고 있어가지고요. 네 계셔서 말씀드리는 건 아니에요. 그냥 제 장래 희망이다 이렇게 말씀드리는 겁니다. 네 고맙습니다. 오늘 그 또 뒤에 멋진 무대와 또 불꽃쇼까지 준비가 돼 있으니까요. 불꽃쇼도 또 눈과 마음에 많이 담아가시고요. 그리고 또 구리에는 봄에는 유채꽃이 있고 가을에는 코스모스가 있죠. 그리고 사계절 내내 아름다운 도시니까 많이 놀러 오시고 앞으로도 구리 많이 사랑해 주시고 안성훈이도 많이 사랑해 주실 거죠? 고맙습니다. 그러면 구리 유채꽃 축제 제가 외치면 여러분들이 사랑해요 하면 마지막 곡 나올 거거든요. 그래서 아쉽지 않게 메들리로 묶어왔으니까 해주실 수 있을까요? 네 가보겠습니다. 오늘 만나뵙게 돼서 정말 영광이었고요. 그리고 또 뵐 때까지 항상 건강하시고 올해 붉은 말에 행복한 일 가득하시라고 안성훈이 항상 기원하고 응원하겠습니다. 자, 구리 유채꽃 축제 사랑합니다. 고맙습니다. 자, 첫 번째는 오직 하나뿐인 구리 그리움 두고서 가지마 나 홀로 있으면 외로운데 그대의 얼굴을 바라다 보며 정다운 얘기를 나눌래 어디서 오는지 알 수는 없지만 사랑은 이렇게 달콤한 것 아쉬움 두고서 가지마 남겨진 시간이 너무 많아 내 인생 모두가 사라져가고 이 느낌 우리는 영원해 어디서 오는지 알 수는 없지만 사랑은 언제나 화물한 것 그대여 그 마음속에 힘내로 나를 담아둘 순 없는가 다같이 이 아름다운 구리에 오직 하나뿐인 그대 박수! 이 정도 박수!
그대는 모나리자 추억만을 간직한 채 떠나기는 너무 아쉬워 끊임없이 속삭이며 그대 곁에 머물지만 이토록 아쉬워 정녕 그대는 나의 사랑을 받아줄 수가 없나 나의 모나리자 모나리자 그런 표정은 싫어 정녕 그대는 나의 사랑을 받아줄 수가 없나 나의 모나리자 모나리자 나를 슬프게 하네 다같이 정녕 그대는 나의 사랑을 받아줄 수가 없나 나의 모나리자 나의 그런 표정은 싫어 정녕 그대는 나의 사랑을 받아줄 수가 없나 나의 모나리자 모나리자 나를 슬프게 하네 모나리자 고맙습니다. 야 정말 잘한다. 우리 안성훈 팬클럽이 점점 늘어나는 이유가 있네.